الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. އުއްމަތުގެ އަބްޠާލުން މި ސިލްސިލާގެ ތިންވަނަ ޕްރޮގްރާމަށް މަރްޙަބާ. އަދި އަޅުގަނޑުމެން މި ސިލްސިލާގަ މި ގެނެސްދެމުން މިދަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުންގެ ތެރޭގަ ސުވަރުގެ ލިބޭނެ ކަމުގެ އުފާވެރި ޚަބަރު އެބޭކަލުން ދުނިޔޭގަ ތިއްބަވަނިކޮށް ލިބިވަޑައިގެންނެވި ބައެއް ބޭކަލުންގެ ޙަޔާތްޕުޅާ ބެހޭ ގޮތުން. އެގޮތުން އަޅުގަނޑުމެން ވޭތުވެދިޔަ ދެ ޕްރޮގްރާމުގަ ވާހަކަ ދައްކާފައިވާނީ އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހުގެ ޙަޔާތްޕުޅާ ބެހޭ ގޮތުން. އަދި ތިންވަނަ ޕްރޮގްރާމުގަ އަޅުގަނޑުމެން ގަސްތުކުރަނީ ހަމަ އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހުގެ ޙަޔާތްޕުޅާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަން. އެހެނީ އެކަލޭގެފާނަކީ ހަމަ ކުރިން ވެސް އަޅުގަނޑުމެން ތަކްރާރުކޮށް ބަޔާންކުރަމުން މިދާ ފަދައިން އެއީ މި އުއްމަތުގެ އެންމެ މާތް މަތިވެރި ޞަޙާބީ. އެއީ އިސްލާމް ދީނަށްޓަކާ އެންމެ ބޮޑަށް ޤުރުބާންވެވަޑައިގެންނެވި ޞަޙާބީ. އެއީ އުއްމަތުގެ އެންމެ ފުރަތަމަ ޚަލީފާ. ކޮންމެއަކަސް ޙަސަނުލް ބަޞަރީ ރަޙިމަހުﷲ އަދި ތާބިޢީންގެ ތެރެއިން މަތިވެރި ބޭކަލެއް. ޙަސަނުލް ބަޞަރީ ރަޙިމަހުﷲ އެކަލޭގެފާނަށް މި ސުވާލު ކުރެވެނީ، هل حب أبي بكر وعمر سنة؟ އަބޫބަކުރުފާނާ ޢުމަރުގެފާނާ ދެބޭކަލުން ދެކެ ލޯބިވުމަކީ އެއީ މުސްތަޙައްބު ކަމެއްހޭ ނުވަތަ އެއީ ސުންނަތް ކަމެއްހޭ ކުރަން؟ އެކަލޭގެފާނު ވިދާޅުވަނީ، بل فريضة. އެހެނެއްކަމަކު އެ ދެބޭކަލުން ދެކެ ލޯބިވުމަކީ އެއީ ވާޖިބެކޭ، އެއީ ފަރުޟެކޭ. އާދެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެކެ ލޯބިވާ ކަމަށް ވާނަމަ، އެކަލޭގެފާނުގެ އެކުވެރިން، އެކަލޭގެފާނުގެ ޞަޙާބީ، އެކަލޭގެފާނުގެ މިތުރުން ކަމަށްވާ އަޞްޙާބު ބޭކަލުން ދެކެ އަޅުގަނޑުމެން ޖެހޭ ލޯބިވާން. އޭގެ ތެރޭގަ ވެސް ކުރިން ވެސް ބަޔާންކުރި ފަދައިން އަބޫބަކުރު އައްޞިއްދީޤް ރަޟިޔަﷲ ޢަންހަކީ ފާހަގަކޮށްލެވޭ ބޭކަލެއް. ޢަބްދުއްރަޙްމާން ބުން ޢައުފްގެ ކިބައިން އިމާމް އަޙްމަދު ރިވާކުރައްވާފައިވާ ޙަދީޘެއްގަ ވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ، أبو بكر في الجنة، އަބޫބަކުރުގެފާނު ވަނީ ސުވަރުގޭގައި. އަދި ހިނގަ ހިނގާ ހުއްޓަ، ދިރި ހުއްޓަ، ކޮންފަދަ އުފާވެރި ޚަބަރެއްތޯ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަބޫބަކުރުގެފާނަށް މި ދެއްވަނީ. އަދި އެކަލޭގެފާނަކީ ސުވަރުގެ ވަންތަވެރިއެއް ކަމުގެ އުފާވެރި ޚަބަރު ކޮން ބޭކަލެއްތޯ މި ދެއްވަނީ؟ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދުވަހަކުވެސް އިތުރުފުޅެއް ނަހައްދަވާ އެންމެ ތެދުވެރި އިންސާނާ. އާދެ، ކޮންމެއަކަސް އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހުގެ ޙާދިސާއިން އަޅުގަނޑުމެން މި ގެނެސްދިނީ އަނެއްކާވެސް ތަފާތު ޢިބްރަތްތެރި ވާހަކައެއް. ކޮންމެއަކަސް މި ވާހަކަ މިފަހަރު އަޅުގަނޑުމެންނަށް މި ކިޔާދެއްވަނީ އެކަލޭގެފާނުގެ ދަރިކަނބަލުން، އަދި އަޅުގަނޑުމެން އެންމެންގެ މަންމާފުޅު ޢައިޝާ ރަޟިޔަﷲ ޢަންހާ. ޢައިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވަނީ، لم أعقل أبوي قط إلا وهما يدينان الدين. ތިމަން ކަމަނާ ދުވަހަކުވެސް ހަނދާނެއް ނުހުރޭ، ތިމަން ކަމަނާގެ މަންމަޔާ ބައްޕަ އިސްލާމުންގެ ގޮތުގަ ވާތީ މެނުވީ. އެބަހީ، އެކަމަނާ ދުނިޔެ އާއިރުވެސް، އެކަމަނާ ބޮޑުވެގެން، ބުއްދި ޖެހިގެން އާއިރު، އަބޫބަކުރުފާނުގެ ޢާއިލާ، އެކަލޭގެފާނުގެ އަނބިކަނބަލުންނާ އެކަލޭގެފާނަކީ ދެ މުސްލިމުން. ދެން ޢައިޝާ ރަޟިޔަﷲ ޢަންހާ މި ވިދާޅުވަނީ، ހަމަ އެގޮތަށް ތިމަން ކަމަނާ ބޮޑުވެގެން އާއިރު ތިމަން ކަމަނާޔަށް ކޮންމެ ދުވަހަކުވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ހެނދުނާ ހަވީރު ދެ ވަގުތެއްގަ ބައްޕާފުޅުގެ އަރިހަށް ޒިޔާރަތް ކުރައްވާތަން ވެސް ފެނިވަޑައިގަތޭ. އަދި މިގޮތަށް ދުވަސްތައް ފާއިތުވަމުން ގޮސް އެންމެ ފަހުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށާ މުސްލިމުންނަށް މައްކާގެ ޤުރައިޝުން، އާދެ، ކާފިރުން އެބައިމީހުން ޢަޒާބުދީ އުނދަގޫ ބޮޑުވެގެން، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ރަސޫލުކަމާގެން ފޮނުވުނުތާ ފަސްވަނަ އަހަރު ޙަބުޝްކަރަޔަށް، މިހާރުގެ އިތިއޯޕިޔާ، އެ ސަރަޙައްދަށް ހިޖުރަ ކުރެއްވުމަށް ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މުސްލިމުންނަށް އިޛުނަ ދެއްވަނީ. އެހެންވެ، އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހު ވެސް އިސްލާމް ދީނަށްޓަކާ އެކަލޭގެފާނުގެ ވަޠަނާ ޢާއިލާޔާ މުދާ ދޫކޮށް، އަމާންކަމާއެކީ ﷲ އަޅުކަން ކުރުމަށްޓަކާ ހިޖުރަޔަށް ނުކުމެވަޑައިގެން. އަދި ކޮންމެއަކަސް އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހު ހިޖުރަޔަށް ނުކުމެވަޑައިގެން، އަދި ޙަބުޝްކަރަޔަށް ހިޖުރަ ކުރުމަށްޓަކާ ނުކުމެވަޑައިގެން، ބަރަކު ޣިމާދޭ ކިޔާ ހިސާބުން މި ދިމާވަނީ އިބުނު ދަޣިންނާ ކިޔާ މީހަކަށް. އަދި އިބުނު ދަޣިންނާއަކީ ޤާރާތް ކިޔާ ޤަބީލާއެއްގެ ވެރިއެއް، ބޮޑެއް، މައްކާގެ މުޝްރިކުންގެ ގާތުގަ ބަސް ހިނގާ މީހެއް. ކޮންމެއަކަސް މި މީހާ އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހު ފެނިވަޑައިގެން މަގުމަތިން އަދި މިހިސާބުން ފެނިވަޑައިގަތުމުން މި ދަންނަވަނީ ކަލޭގެފާނު ކޮންތަނަކަށްތޯ ތި ދަނީ؟ އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ތިމަންނަގެ ގައުމުގެ މީސްތަކުން ތިމަންނަ ރަށުން ނެރެލީއޭ. އެހެންވެ ތިމަންނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ތަނަވަސް ބިމުގަ އެ އިލާހަށް އަޅުކަން ކުރުމަށްޓަކާ ތަނެއް ހޯދުމަށްޓަކާ މި ހިޖުރަ ކުރަނީއޭ. އެވަގުތު އެ މީހާ މި ބުނަނީ، ކަލޭގެފާނު ފަދަ މީސްތަކުންނަކީ ރަށްރަށުން ނުކުންނަން ޖެހޭ އަދި ނެރެލަން ޖެހޭނެ ބައެއް ނޫނޭ. އެހެނީ ކަލޭގެފާނަކީ މިސްކީނުންނަށް އަޅާލާ، މެހެމާނުދާރީ އަދާކުރާ، އަދި ހާލުގަ ޖެހިފައިވާ މީސްތަކުންގެ ހާލު ބަލާ، މަތިވެރި ބޭކަލެކޭ. އެހެންވީމަ ކަލޭގެފާނު މައްކާ ދޫކޮށްފަ ދާކަށް ނުޖެހޭނެ. ތިމަން ކަލޭގެފާނު ތިމަންނާއެކު އަންނާށޭ ކިޔާ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުއާއެކު މީނަ މައްކާޔަށް ވަދެ، އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުއާއެކު ގެފުޅު ވަށާ މި ޠަވާފު ކުރަނީ. އެވަގުތު މައްކާގެ މުޝްރިކުން އެބައިމީހުންގެ މަޖްލިސްތަކުގަ ހައިރާންވެގެން ބަލަން ތިބޭ. އަޅުގަނޑު ކުރިންވެސް ބަޔާން ކުރީމެއް ނޫންތޯ؟ މި ބުނެވުނު މީހާ އާދެ، އިބްނު ދަޣިންނާއަކީ މައްކާގެ މީސްތަކުން ގާތުގަ ބަސްހުރި ޤަދަރުހުރި މީހެއް، އެބައިމީހުން ޖެހިލުންވާ މީހެއް. އެހެންކަމުން މި މައްކާގެ މުޝްރިކުންނަށް ނުކެރުނު އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުއަކަށް ކަމެއް ކުރާކަށް. ކޮންމެއަކަސް އެންމެ ފަހުން ޠަވާފުކޮށް ނިމުމުން، މި މީހާ މި ބުނަނީ، އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުއަށް ތިމަންނަ ހިމާޔަތް ދީފީމޭ، ތިމަންނަ ދޭ ހިމާޔަތް ކަލެމެންނަކަށް ނަގާ ނުލެވޭނެ. އެބަހީ، ތިމަންނަ ހިމާޔަތް ދީފިއްޔާ، ތިމަންނަ ހިމާޔަތް ދިން މީހާގެ، ތިމަންނަގެ ރައްކާތެރިކަމުގެ ދަށުގަވާ މީހެއްގެ މައްޗަށް އަނިޔާވެރިވުމުން ކަލެމެން ތެރެއިން އެއްވެސް މީހަކަށް ކުޅަދާނަވެގެން ނުވާނެ. ކޮންމެއަކަސް އެބައިމީހުން މި ބުނަނީ، މައްސަލައެއް ނެތޭ، މައްކާގެ މުޝްރިކުން މި ބުނަނީ މައްސަލައެއް ނެތޭ، އެކަމަކު އަހަރެމެންގެ ޝަރުތެއް އެބައޮތޭ. އަބޫބަކުރު ގާތުގަ ބުނާށޭ، އޭނަ ކިޔަވާ ކިޔެވިއްޔެއް ކިޔަވާ އެ ކުރާ އަޅުކަމެއް އޭނަގެ ގޭގެ ތެރޭގަ މީސްތަކުންނަށް ނުފެންނަ ގޮތަށް ކުރާށޭ. އޭރުން ތިމަންމެން އަބޫބަކުރަކަށް އަނިޔާއެއް ނުކުރާނަމޭ. ކޮންމެއަކަސް، މި ޝަރުތުގެ މައްޗަށް އެއްބަސްވެ، އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު އެނބުރި މައްކާއަށް މި ވަޑައިގަތީ. ދުވަސްކޮޅުގެ އެކަލޭގެފާނު އެގޮތަށް އަޅުކަން ކުރެއްވުމަށްފަހު، އެކަލޭގެފާނު މި ކަންތައް ކުރައްވާ ގޮތަކީ، އެކަލޭގެފާނުގެ ގޭގެ ކުރިމަތީގައި ހުސް ބިމެއްގަ އެކަލޭގެފާނު ކުޑަކުޑަ މިސްކިތެއް މި ބިނާ ކުރައްވަނީ. ދެން އެކަލޭގެފާނު އެ މިސްކިތުގަ ނަމާދު ކުރައްވާ 12 ޤުރުއާން ކިޔަވާ ވިދާޅުވަނީ. އެތަނަށް މި ޖަމާވަނީ މައްކާގެ މުޝްރިކުންގެ އަންހެނުންނާ އެމީހުންގެ ދަރިން. އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުއަކީ އެކަލޭގެފާނު ޠަބީޢަތުގަވެސް ވަރަށް ހިތްތިރި، ރަޙުމު، ވަރަށް ހިތްތިރި ބޭފުޅެއް. އަދި ކީރިތި ޤުރުއާން ކިޔަވާ ވިދާޅުވާން ފައްޓަވައިފި ކަމަށް ވާނަމަ، ކީރިތި ކުރައްވާ ބޭކަލެއް. އެހެންވެ، މިތަން މައްކާގެ މުޝްރިކުންގެ އަންހެނުންނާ އެމީހުންގެ ދަރިންނަށް ފެނިގެން، އެބައިމީހުން މިކަމާ ހައިރާންވެ، މިތަން ބެލުމަށް މި ޖަމާވަނީ. ދެން މިކަން މައްކާގެ މުޝްރިކުންނަށް ވަރަށް ބޮޑުވެއްޖެ. ބޮޑުވެގެން އެއްކަލަ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުއަށް ހިމާޔަތްދިން މީހާ ގާތަށް ފޮނުވާ މި ބުނަނީ، ތިމަންމެން އެއްބަސްވި ގޮތަކަށް ނޫނޭ މިހާރު އަބޫބަކުރު ކަންތައް ކުރަނީ. އޭނަގެ ގޭ ހުސް ބިމެއްގަ މިސްކިތެއް ބިނާކޮށްގެން އަހަރެމެންގެ އަނބިދަރިން ފިތުނަވެރިކުރަންށޭ އޭނަ އުޅެނީ. އެހެން ވެއްޖެޔާ އޭނަ އެކަން ހުއްޓުވާށޭ، އެހެން ނޫނީ ތިމަންނަމެން ކަލޭ ނުވަތަ ތިބާ އަބޫބަކުރަށް ދިން ހިމާޔަތް ތިމަންނަމެން އެ ހިމާޔަތާ އެއްގޮތަށް ޢަމަލެއް ނުކުރާނަމޭ. ދެން އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުގެ އަރިހަށް މި ބުނެވުނު މީހާ އައުމުން އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ތިމަންނަ ކަލޭގެ ހިމާޔަތާ ރައްކާތެރިކަން ދޫކޮށްލާފައިވީމޭ. އެހެނެއްކަމަކު ތިމަންނަ ހިމާޔަތާ ރައްކާތެރިކަން ހޯދަނީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުންނޭ. އާދެ، މި ޙާދިސާ އަޅުގަނޑުމެން ވިސްނަންވީ. ކޮންކަހަލަ ޢިބްރަތެއްތޯ އަޅުގަނޑުމެންނަށް ލިބެނީ؟ އަދި ކާފިރުން އެބައިމީހުން ބާޠިލު ގޮތުގަ ތިބީ ޙާލުވެސް، އިސްލާމް ދީނުގެ ތެދުވެރި ކަލިމަތައް ކީރިތި ޤުރުއާން އެބައިމީހުން އަނބިދަރިންނަށް އިވިދާނެތީ، އެބައިމީހުން އެކަންތައްތައް ނަހީކޮށް، މަނާކުރުމަށް އެބައިމީހުން އަވަސްވެގެންވާ މިންވަރު. ނަމަވެސް މިއަދު އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް ވިސްނާލާފި ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންގެ ގެދޮރުތަކަށް، އަޅުގަނޑުމެންގެ ގޯތި ގެދޮރަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާފި ކަމަށް ވާނަމަ، 24 ގަޑިއިރު އަޅުގަނޑުމެން ގޭގޭގެ ސިޓިން ރޫމްތަކުގަ އަޅުގަނޑުމެންނަށް ބާޠިލު ގޮތްތައް، ކާފަރުންގެ އާދަކާދަތައް އަޅުގަނޑުމެންގެ އަނބިދަރިންނަށް އަޅުގަނޑުމެން މިދަނީ ދައްކަމުން. އަޅުގަނޑުމެން ތެރެއިން ކޮން ބައްޕައެއް، ކޮން ބޭބެއެއް، ކޮން ފިރިއެއްތޯ އެކަންތައްތައް މަނާކުރަނީ އެމީހުންގެ އަނބިންނަށް، އެމީހުންގެ މަންމައިންނަށް، އެމީހުންގެ ދަރިންނަށް؟ ނަމަވެސް، ކާފިރުން އެމީހުން ބާޠިލު ގޮތުގަ ތިބިކަން އެނގޭއިރު، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަކީ ޙައްޤު ރަސޫލެއްކަން އެނގޭއިރު، އެބައިމީހުން އެބައިމީހުންގެ ކާބަފައިންގެ ދީނާ ޘަޤާފަތަށްޓަކާ ޙައްޤު މަގުން އެބައިމީހުންގެ އަނބިދަރިން އެއްކިބާ ކުރަމުން ދިޔަ. އަޅުގަނޑުމެން މިއަދު މިތިބީ ޙައްޤު ގޮތުގަކަން އަޅުގަނޑުމެންނަށް ޔަގީން. އިސްލާމް ދީނަކީ ޙައްޤު ދީންކަން ޔަގީން. ނަޞާރާއިންނާ ޔަހޫދީންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައެއްގެ މައްޗަށް ކޯފާލައްވާ، އެބަޔަކު މަޣުފިރަތްދާފައިވާ ބައެއްކަން އަޅުގަނޑުމެން ދުވާލަކު 17 ފަހަރު ކީރިތި ޤުރުއާނުގެ ފާތިޙާ ސޫރަތުގަ ނަމާދު އަޅުގަނޑުމެން ކިޔަމުން ދާއިރުވެސް، އަޅުގަނޑުމެން މިތިބެނީ އެބައިމީހުންގެ ފެޝަނާ، އެބައިމީހުންގެ އާދަކާދަޔާ ޘަޤާފަތާ ހެދުންތައް އަޅުގަނޑުމެންގެ ދަރިންނަށް ދައްކާ، އެމީހުންގެ ގޮތާ ފޮތް އެކުދިންނަށް ދައްކާ ދެއްކުމަށްޓަކާ ގޭގެ ތެރެއަށް އެމީހުންގެ ސެޓެލައިޓްތަކާ، އެމީހުންގެ ސިލްސިލާތަކާ މިއެއްޗެހި ލައިގެން. އަދި އަޅުގަނޑުމެން ނުވޭތޯ، އަޅުގަނޑުމެންގެ ދަރިންގެ މުސްތަޤްބަލަށްޓަކާ މިފަދަ ކަންކަމުން އަޅުގަނޑުމެން ދަރިން އެއްކިބާ ކުރަން؟ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ފުރިހަމަ އީމާންތެރިކަމަކުން އީމާން ވެވޭނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރުމަށްފަހު، ކާފިރުންގެ ކިބައިން އަޅުގަނޑުމެން ބަރީއަވެ، އެބައިމީހުންނަށް އަޅުގަނޑުމެން ރުޅިވެރިކަން ފާޅުކޮށްގެން. އަދި ލާ އިލާހަ އިއްލައްލާހް މި ކަލިމާގެ ހަމައެކަނި ބޭނުމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރުމެއް ނޫން. އަދި އެކަލާނގެ އެއްކައުވަންތަ ކުރުމާއެކު، ﷲ ފިޔަވާ ބާޠިލު ގޮތުގަ އަޅުކަން ކުރެވޭ ހުރިހާ ފަލްސަފާތަކާ، އުސޫލުތަކާ، ގާނޫނުތަކާ، އިލާހުންތަކާ، ގަސްގަހާގެއްސާ ހުރިހާ ތަކެއްޗަކަށް އަޅުގަނޑުމެން ޖެހޭ ކާފިރުވާން، އެތަކެތިން އަޅުގަނޑުމެން ޖެހޭ ބަރީއަވާން، އެމީހުންގެ ސަޤާފަތާ ގޮތްތަކުން އަޅުގަނޑުމެން ޖެހޭ ދުރުހެލިވާން. އެހެންވީމަ އަޅުގަނޑުމެން މި ހާދިސާއިން މި ޢިބްރަތް އަޅުގަނޑުމެން ނަގަން އެބަ ޖެހޭ. އަދި ހަމަ އެހެންމެ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ މި ހާދިސާ ކިޔާދެއްވަމުން އެ ވިދާޅުވަނީ، ތިމަން ކަމަނާގެ މަންމަޔާ ބައްޕަޔަކީ މުސްލިމުން ގޮތުގަ މެނުވީ ތިމަން ކަމަނާ ދުވަހަކުވެސް ނުދެކެމޭ. ހަމަ އަޅުގަނޑުމެންނަށްވެސް އަޅުގަނޑުމެންގެ މައިންބަފައިން، އަޅުގަނޑުމެންނަށްވެސް އަޅުގަނޑުމެންގެ މަންމަޔާ ބައްޕައިން، ކާފަޔާ މާމައިން، ބޭބެޔާ ދައްތައިންނަކީ މުސްލިމުން ގޮތުގަ ނޫނީ އަޅުގަނޑުމެން ނުފެނޭ. ނަމަވެސް ކޮބައިތޯ އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ މި ދީނާ މެދު ހުރި ޣީރަތްތެރިކަމެއް؟ އެ ބާޠިލު ގޮތުގަ ތިބި ކާފިރުން އެމީހުންގެ ދީނާ މެދު ޣީރަތްތެރިވާ ވަރަށް، އެމީހުންގެ ގޮތްތަކާ އުސޫލުތައް ހިމާޔަތްކުރުމަށް މަސައްކަތްކުރާ ވަރަށް، އަދު އަޅުގަނޑުމެން މުސްލިމުން ގޮތުގަ ތިބެ، ހައްގު ދީނާ، ހައްގު ގޮތާ، ހައްގު ފޮތް ހިމާޔަތްކުރުމަށް އަޅުގަނޑުމެން ކުރާ މަސައްކަތަކީ ކޮބައިތޯ؟ މި ބަރަކާތްތެރި ރަމަޟާން މަސް ވެރިގެން މިދަނީ، އަޅުގަނޑުމެން ރަމަޟާން މަސް ވީތީ އަޅުގަނޑުމެންގެ ފޯރިޔާ ކުޅިވަރު ހައްތަ ހައްތާ އިތުރު ކުރަމުން މިދަނީ. މީ އަޅުގަނޑުމެން ހިތާމަ ކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ މާތް މަތިވެރި ޞަޙާބީންގެ ވާހަކަ ދައްކާއިރު، އެބޭފުޅުންގެ ފިލާވަޅުތައް އަޅުގަނޑުމެން އެބޭފުޅުންގެ ޙަޔާތް، އެބޭކަލުންގެ ޙަޔާތުން އަޅުގަނޑުމެން ފިލާވަޅުތައް އުނގެނެމުން ދާއިރު، އަޅުގަނޑުމެން މިކަންކަމާ މެދު އެބަ ޖެހޭ ވިސްނަން. ކާފިރުންގެ އުސޫލުތަކުން އަޅުގަނޑުމެން އެބަ ޖެހޭ ދުރުހެލިވާން. އެމީހުންގެ ގޮތްތަކުން އަޅުގަނޑުމެން އެބަ ޖެހޭ ބަރީއަވާން. އެމީހުންގެ ސަޤާފަތާ، އެމީހުންގެ އާދަކާދަތަކުން އަޅުގަނޑުމެންގެ އަނބިދަރިންނާ މުޖްތަމަޢު އެބަ ޖެހޭ ސަލާމަތްކުރަން. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެންގެ ދީނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ދުނިޔެއަށާ އަދި އަޅުގަނޑުމެން އެނބުރި ދާން އޮތް އާޚިރަތަށްޓަކާ ﷲ ބާވާލެއްވި ދީނެއް. އެހެންވީމަ މި ދީނުގެ ހުރިހާ ކަމެއް އެބަ ބަޔާންކޮށްދެއްވާފަ. އަޅުގަނޑުމެން މުނިފޫހިފިލުވާނެ ގޮތް، އަޅުގަނޑުމެން އިޤްތިޞާދު ބިނާކުރާނެ ގޮތް، އަޅުގަނޑުމެންގެ ސިޔާސީ ދާއިރާ އެކުލަވާލާނެ ގޮތް، އަޅުގަނޑުމެން ކޮންމެ ކަމެއް ތަންޒީމް ކުރާނެ ގޮތް މި ޤުރުއާނާ ސުންނަތުގަ ބަޔާންވެގެން އެބައޮތް. ކީއްވެގެންތޯ އަޅުގަނޑުމެން މި ކަންތައްތައް ނުނަގަނީ؟ ކީއްވެގެންތޯ އަޅުގަނޑުމެން މި އުސޫލާ އެއްގޮތަށް ދިރިއުޅުން ބައްޓަން ނުކުރަނީ؟ އެހެންވެ، ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މި ހާދިސާއިން އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ޢިބްރަތަކީ، ކާފިރުން އެމީހުންގެ ބާޠިލު ގޮތްތައް ހިފާއްޓާއިރު، އަޅުގަނޑުމެން މިއަދުގެ މުސްލިމުން ކީއްވެގެންތޯ އެ ހައްގު ދީން އަޅުގަނޑުމެންނަށް އެނގޭއިރުވެސް އެގޮތުގަ ނުހިފާއްޓަނީ؟ މީ އަޅުގަނޑުމެން ހިތާމަ ކުރަން ޖެހޭ ކަމެއް. މީ އަޅުގަނޑުމެން މިކަމާ މެދު ވިސްނަން ޖެހޭ ކަމެއް. އަދި ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް އުއްމަތުގެ އަބްޠާލުން މި ސިލްސިލާގެ ފުރަތަމަ ތިން ޕްރޮގްރާމުގަ މި ގެނެސްދެވުނީ އުއްމަތުގެ އެންމެ މަތިވެރި ޞަޙާބީ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުގެ ޙަޔާތްޕުޅާ ބެހޭ ތިން ހާދިސާއެއް. ފުރަތަމަ ހާދިސާގަ އަޅުގަނޑުމެން އަލިއަޅުވާލީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރުމުގެ މުހިއްމުކަން. ދެވަނަ ހާދިސާގަ އަޅުގަނޑުމެން އަލިއަޅުވާލީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތެދުވެރި އީމާނަކުން އީމާންވާން. އަދި މި ޕްރޮގްރާމުގަ އަޅުގަނޑުމެން ބޮޑަށް މި އަލިއަޅުވާލީ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުގެ ހާދިސާއިން ކާފިރުން ކިބައިން ބަރީއަވެ، އެބައިމީހުންގެ ހިމާޔަތާ ރައްކާތެރިކަން ދޫކޮށްލާ ހަމައެކަނި ﷲ އަށް ތަވައްކަލުކޮށް މި ވާހަކަ. އަދި ކާފިރުން އެމީހުންގެ ބާޠިލު ދީނަށްޓަކާ ޣީރަތްތެރިވެ، އެ ދީނާއި ސަޤާފަތް ބާޠިލުކަން އެނގޭއިރުވެސް ހިމާޔަތް ކުރަމުންދާއިރު، މިއަދު އަޅުގަނޑުމެން މުސްލިމުން ހައްގު ދީން ހިމާޔަތް ނުކުރާ، ހިމާޔަތް ނުކުރުމާ އަޅުގަނޑުމެން ހިތާމަ ކުރާ ވާހަކަ. އެހެންކަމުން އަޅުގަނޑު އުއްމީދު ކުރަން ތިބޭފުޅުން މިކަންކަމާ މެދު ފުންކޮށް ވިސްނާނެކަން. އަޅުގަނޑު ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެން އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހާ އެކު އާދެ، އަދި އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައާއެކު ސުވަރުގޭގަ ލެއްވުން. ކޮންމެއަކަސް އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު ވެސް އަޅުގަނޑުމެންނާ ވަކިވެގެން ދިޔައީ. އަދި އެކަލޭގެފާނު އަވަހާރަވެވަޑައިގަތީ ހިޖުރައިން 13 ވަނަ އަހަރު. އޭރު އެކަލޭގެފާނުގެ އުމުރުފުޅަކީ ޢިލްމުވެރިން ވިދާޅުވަނީ 63 އަހަރު ކަން. އެކަލޭގެފާނު ޚިލާފަތުގެ ޚަލީފާއެއް ގޮތުގަ މުސްލިމުން މައްޗަށް ވެރިކަން ކުރެއްވީ 2 އަހަރު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ރަޙްމަތްލައްވާ، އެކަލޭގެފާނަށް މަތިވެރި ނިޢުމަތްތައް ދެއްވާށި. آمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.